హాయ్ అండి. ఈరోజు రాజమండ్రిలో అయితే చాలా దారుణమైన సంఘటన జరిగింది. కోట్లింగాల దగ్గర అయితే మున్సిపాలిటీ డాగ్ క్యాచింగ్ వాళ్ళు ఈ రోజు కుక్క పిల్లల్ని వాటి తల్లిని రీలొకేట్ చేయడం జరిగింది. అంటే ఈ చోట నుంచి ఇంకో చోట తీసుకెళ్లి వాటిని వాళ్ళు వదిలేయడం జరిగింది. అక్కడ ఉన్న వాళ్ళు చూసి వాళ్ళని ప్రశ్నించగా అక్కడ ఉన్న ఏరియా వాళ్ళు అయితే వీటి తీసుకొచ్చి వదిలేమని చెప్పి అంటున్నారంట. వాళ్ళు ఏదో చెప్తున్నారని చెప్పి తీసుకొచ్చి వదిలేయడం అన్నది ఎంతవరకు కరెక్ట్ అండి? ఇది ఏమన్నా ఉంటే యాంటీ ర్యాబిస్ వ్యాక్సిన్ చేయించండి, బర్త్ కంట్రోల్ చేయించండి. ఇలా రీలొకేట్ అయితే చేయకండి. ఇలా మరి ఇంకోసారి జరిగితే మేమైతే లీగల్ గా ప్రొసీడ్ అయ్యి తగిన చర్యలు తీసుకుంటాము. ఇట్లు జీవారాధ్య ఆర్గనైజేషన్ మరియు రాజమండ్రి రెస్క్యూ టీం.